সালমান? জি আব্বা। ওদিকে আও বাবা, আও, আও। জি আব্বা। ও স্যার, আমার স্যার, সালাম করো। স্যার, ভালা আছইন? ওয়ালাইকুম সালাম। নবাবুল্লাহ কিতা তোমার ছেলে নি? জি, আমার ফুয়া একমাত্র ফুয়া। অনো বও, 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 অনো বও। আমার ছেলে সালমান। নবাবুল্লাহ, তান কানো কিতা? কানো, কানো দুল। কানো দুল, গলাত চেইন, আতো ব্রেসলেট, চকুর চশমা, তার চুলর স্টাইলটা তো। মাশাআল্লাহ। নবাবুল্লাহ, স্যার, এ ছেলে না মেয়ে? এ আল্লাহর রহমতে আমার ছেলেই। তার তো মেয়ের মতো লাগে। যে পোশাক আশাক পিন্দাইছো, আর তার যে অবস্থান, মেয়ে অকলে যা পরে, তারে তো তা পিন্দাইয়া রাখিছো। যে আমার ছেলে মেয়ে দুইটা, একমাত্র আমার ফুয়ার কামও করে, ফুরির কামও করে, ঘরর কামও করে। আচ্ছা, তারে দিলাও, ভিতরে দিলাও।